สวัสดีครับพี่น้องครับ มื้อนี้ผมเอาไข่ไก่นะครับ อันนี้ไข่ไก่ต้มนะครับ ทั้งหมด 119 ฟองนะครับ ทั้งหมด 119 ฟอง เอามาแก้บน เขาเจ้าหมานโชคหมานลาภ แล้วก็นี่ครับ ปลากระป๋องนะครับ ทั้งหมดก็ 99 กระป๋องครับพี่น้องครับ ขึ้นยากไปเสียแบกขึ้นไปเทิงภูนี่แหละนะครับ สองอย่างนี่ก็หนักเติบนะครับ เพิ่นเอามาแก้บน ตรงที่เป็นพญานาคราช แล้วก็ปู่ย่านะครับ นี่ละพี่น้อง เดี๋ยวเฮาสิย่างขึ้นไปเทิงๆนำกันนะ อนุโมทนาสาธุเด้อ ผู้ร่วมบุญร่วมทาน มื้อวานก็มาเลขลาว 4829 เนาะ 92 นะ เทิงบนเทิงล่าง ฮานอยสองรอบนะ เดี๋ยวมื้อนี้ มื้ออื่น มื้อฮือ คอยติดตาม กด Subscribe กดติดตามไว้ก่อนเด้อ ถ้าอันมีแนวใดเดี๋ยวผมจะลงคลิปไว้ทันที ไป เฮาย่างขึ้นไปนำกัน ตรงนี้จะเป็นทางขึ้นทางเจ้าพ่อภูรังนะครับ แล้วก็ถ้ำพญานาคานาคราช โอ้ กว่าสิปีนมาฮอดหน้าผาครับพี่น้องครับ นี่ กล้ามขึ้นเลยครับ กล้ามขึ้นเป็นมัดๆ ไข่ 99 ฟอง นี่ไข่ซื่อๆเด้นี่ ถ้าบนแนวอื่นนี่ ถ้าบนปูนซีเมนต์คือพระอาจารย์ว่านี่ เพราะได้แก้บนทั้งลุ่มบน ธูป 16 ดอก โอ้ นี่ หม่องแก้บน ปู่ย่าตายาย พญานาค อนุโมทนาสาธุเด้อ ผู้ใดได้มาแก้บนขอให้โชคดีตลอดปีตลอดไป ร่ำรวยทรัพย์สินเงินทองนะครับ ไว้เจอกันในคลิปถัดไป อย่าลืมกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งการแจ้งเตือนไว้ด้วยนะครับ สวัสดีครับ